วนกล้วย นะ โอ้ นี่ บัดนี้สาม หน้าแดงก็มีเนาะ นี่ นี่สอง นี่พี่น้อง มองนะ กำลังเป็นหมากบ่ทันใหญ่เนาะ นี่พี่น้อง โอ้ ขนาดพี่น้องเอ้ย นี่ เอา สบายดี สบายดีพี่น้องเอฟซีทุกคนเนาะ มื้อนี้ก็มาพ้อกับช่องดิแชนแนลคือเก่าพี่น้องเอ้ย มื้อนี้บ่าวดิสิไปพาพี่พาน้องไปเบิ่งสวนเนาะ อาจจะมีสวนหมากนาว สวนหมากขี้หูดเนาะ แล้วก็มีสวนกล้วย มีหลายแนวหลายอย่างนี่พี่น้อง มีสวนกล้วยเบื้องหลังเนาะ มีต้นกล้วยเนาะ ก่อนเบิ่งคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามพี่น้องเด้อ เพื่อเป็นกำลังใจให้บ่าวเด้อทุกคนเด้อ อ่ะ ไปรับชมกันเลยพี่น้อง เอา ถือว่าตอนนี้เฮาก็มาฮอดสวนแล้วเนาะ นี่พี่น้อง นี่จะเป็นกอข่าเนาะ นี่พี่น้องเอ้ย กอบักใหญ่ๆ พี่น้อง มีสองกอพี่น้อง นี่ นี่กอหนึ่ง เอา กอที่สองพี่น้อง นี่ ยังบ่ทันได้แบ่งปลูกเนาะ ถ้าฝนตกสิได้แบ่งปลูกอีก ให้มันหลายพี่น้อง นี่พี่น้อง นี่เป็นมันเนาะพี่น้อง ที่เฮาปลูก อันนี้เป็นลำมันเนาะ ที่เฮาตัดกองไว้พี่น้องเอ้ย นี่พี่น้อง มาเบิ่งกกหมากนาวเบิ่งนี่ โอ้ นี่กกหมากนาวทุกคนนะ นี่ อันนี้ก็เป็นกกขี้หูดเนาะ บ่ทันใหญ่พี่น้องเอ้ย ปลูกก็หาได้อยู่ 3 ปีบ่ ประมาณนั้นเนาะพี่น้องเนาะ บรรยากาศก็สิเศร้าๆ นะพี่น้องเนาะ นี่ต้นขี้หูด ต้นกล้วยเนาะ หมากกล้วยเป็นหมากพี่น้องเอ้ย นี่กล้วยพี่น้องเอ้ย นี่ นี่ข้างกับต้นขี้หูดนี่ กล้วยพี่น้องเอ้ย นี่หั่น อยู่พุ้นก็มีคือกันเนาะพี่น้องเนาะ แต่ว่าบ่ทันได้แก่เนาะ ฮอดปีใหม่นี่ทันอยู่บ่ สิเฮ็ดข้าวต้มให้ซ้ำ อันนี้สองเครือเนาะ นี่พี่น้อง สวนกล้วย นี่เป็นต้นกล้วยพี่น้องเนาะ นี่ โอ้ อันนี้ หม่องนี้นี่เฮาปลูกมันเนาะพี่น้องเนาะ ลำมันเฮากองไว้เด้ อันนี้เฮาอนามัยเรียบร้อยแล้วพี่น้องเนาะ เฮาถ่าแต่ปลูกพี่น้องเนาะ นี่ก็ต้นขี้หูดคือกันพี่น้องเอ้ย นี่ โอ้ พี่น้องเอ้ย บรรยากาศโคตรคักเลยพี่น้องเอ้ย นางสมเดียวนี่ หมากกล้วยพี่น้องเอ้ย ทันได้แก่ดอก ก็กำลังเมาฮางเนาะทุกคนเนาะ อันนี้จะเป็นต้นน่ะ กกปอเสม็ดเนาะ ใครเคยฮู้ หรือว่าเอฟซีทันจักเนาะ ที่เฮาปลูกนะ กำลังเป็นดอกพี่น้องนี่ ต้นผักสะแม็กเนาะ สองกกเนาะ อันนี้เป็นต้นหมากนาวของบ่าวเองปลูกเนาะ นี่กำลังเป็นหมากคือกัน โอ้ บ่อยากแจ้งปานใดเด้อ อันนี้จะเป็นหมากเฟืองเนาะพี่น้องเนาะ นี่ ตัวเป็นหมากก็เป็นเนาะพี่น้องเนาะ นี่ หมากเฟือง โอ้ นี่ เป็นหมากแล้วพี่น้องเนาะ นี่ เป็นหลายเติบพี่น้องเอ้ย ก็พอได้แก่อยู่นี่ เบิ่งไปเรื่อยๆ พี่น้องเนาะ ว้า ส้ม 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 เป็นบรรยากาศในสวนเนาะ อันนี้เป็นบ่อนทางใหม่เนาะ ว่าสิปลูกมันบัดนี้ ปลูกข่าแล้ว มาเบิ่งหมากนาวที่เป็นหมากหลายเนาะพี่น้องเนาะ ไปเบิ่งด้วยกัน นี่พี่น้อง หมดสิได้กินแล้วเด้ หมากนัดเนาะ นี่เป็นหมากนัด หรือพี่น้องพื้นบ้านเอิ้นว่าหมากสับปะรดเนาะ ถ้าเว้าผิดก็ขอโทษขออภัยเด้อพี่น้องเด้อ นี่ เป็นหลายอยู่พี่น้องเอ้ย งัด โอ้ นี่ บัดนี้สาม หน้าแดงก็มีเนาะ นี่ มีสอง นี่พี่น้อง บักนาว โอ้ อย่าเว้าเลย กำลังเป็นหมากบ่ทันใหญ่เนาะ นี่พี่น้อง โอ้ พี่น้องเอ้ย นี่ เอา เพื่องๆ ก่อน ส้มหลาย เพื่อง นะพี่น้อง บรรยากาศในสวน โอ้ บักนาวพี่น้อง เป็นงวน เป็นงวนอยู่ เป็นหมากเนาะ มื้อนี้อาจจะเป็นคุ้มกล้วยเนาะพี่น้องเนาะ นี่ คุ้มๆ แล้วเฮาขุดๆ แล้วก็เอาขี้เกียจมาถมแล้วก็จูดเนาะ เพื่อให้เวลาเฮาปลูกกล้วย เพื่อให้กล้วยนั้นมันงามๆ เนาะพี่น้องเนาะ นี่ เป็นแถวอยู่พี่น้อง พุ้น สุดๆ ฮอดกกนะ กกไม้ไผ่บานพุ้นเนาะ อันนี้เป็นกกมะนาวเนาะพี่น้อง โอ้ มะนาวเป็นหมากอีหลีพี่น้องเอ้ย มาเบิ่งหุ้มกกเลยพี่น้อง เป็นอย่างว่าหุ้มกกแล้วนะนี่ บ่อยากให้เว้า เป็นหมากสุดคักเลย นี่พี่น้อง โอ้ โอ้ ขนาดเนาะพี่น้องเนาะ เป็นหมากอีหลี ดก ปีนี้ดกแท้ดกว่าพี่น้องเอ้ย นี่ แต่เป็นหมากบ่ทันใหญ่ นี่ อันนี้จะเป็นหมากนัดเนาะ ตัวหมากสับปะรดก็ว่ากันได้เนาะ นี่ สองอันมัน สองหน่วย มาเบิ่งเครือกันพี่น้อง กกมะนาวเป็นหมากแฮงหลายพี่น้อง เป็นหมากหลายขนาด โอ้ พี่น้อง บ่ให้เว้าเนาะ นี่ เทิงแฮงหลายพี่น้องเอ้ย อันนี้จะเป็นต้นม่วงเนาะ พี่น้องเนาะ อันนี้เป็นหนทางสิ ว่าสิปลูกมันแด่ ได้สิปลูกกล้วยเนาะ แบบสองอย่างเลย ได้ทั้งมันได้ทั้งกล้วย แล้วก็สิมีปลูกข่าแด่ สับตามวางกล้วยวางมันนะพี่น้องเนาะ ในต้นกล้วยแล้วก็กกมะนาวคือกันเบิ่งนะพี่น้องเด้อ เอาพี่น้องเนาะ ถือว่าคลิปนี้ก็สิจบเพียงส่ำนี้เนาะ บ่มีหยังหลายดอก พาพี่พาน้องไปเบิ่งสวนพี่น้องเนาะ เอา ถือว่าจบเพียงส่ำนี้เด้อพี่น้องเด้อ บ๊ายบาย